12 বৎসরর একটা মেয়ে নিখোঁজ অইছে। যে মেয়ে নিখোঁজ অইছে, ও মেয়ের ও ছোট বইন আর ও মা। ও মায় কইবা কিলা কিতা অইছে, কও চাইন গো, কিতা অইছে ঘটনা? আমার মেয়ে ক্লাস 6-ও পড়ে, বাড়িগ্রাম royal English academy. আইজ সকাল 9টা 10-ও ঘর থাকি বারই আইছে স্কুলো, আর ওখান থাকি নাই। সকালে আমি স্কুলো খুঁজাইছি, খুঁজাইয়ালে 2টা 15-ত খুঁজাইছি, খুঁজাইলে তাইন কইছইন স্কুলো আইছে না, স্কুলো অ্যাবসেন্ট। এখন পর্যন্ত আমি খুঁজাইয়া কুনুখানো পাইছি না, না পাইয়া এফআইআর দিছি বাড়িগ্রাম থানাত। বাড়িগ্রাম থানাত দিয়ালে তারা কইছে নিউজো ছাড়িয়া দিবার লাগি, ও আইছি আমি এখন নিউজো ছাড়িয়া দেবাত। আমার ফুড়ি যে হকলর গেছে কইয়ার, আমার ফুড়ি যেন কেউ দেখো, আমারে লগালগ ফোন করি খবর কইও। স্ক্রিনো দেওয়া মেয়ের ছবি নিশ্চয়ই আপনারা দেখতরা। যদি কেউ দেখিয়া থাকইন কুনু দিকে, তে সওয়াবর খাতিরে, সওয়াবর উদ্দেশ্যে মেয়েটারে আনিয়া আমরার বরাক কণ্ঠর হাওলা করি দিলেও পারবা। আর স্ক্রিনো দেওয়া নম্বর থাকবো থানর, নম্বরও আপনারা যোগাযোগ করতা পারবা। যেইন যেলা পারইন বা কেউ যদি ইলাও থাকইন যে না, আমি থুড়া সময় বার করিয়া মেয়েটারে একটু খুঁজাখুঁজি করি, মোবাইলো তো ফটো পাইলিবা আপনারা, মোবাইলো ফটো লইয়া একটু খুঁজাখুঁজি দেখবা, স্টেশন, এই সেই ইত্যাদি, বাস স্ট্যান্ড, বিভিন্ন জাগাত, মানে যেগুলা জাগাত গেলে মানুষ বেড়া লাগইন, ও ধরনর কিছু বাস স্ট্যান্ড, মানে রেল স্টেশন, বিভিন্ন ওরকম আরও কিছু জাগাত আপনারা একটু খুঁজাখুঁজি করি দেখবা, কেউ কুনু দিকে পাইন নি। যদি কেউর নজরও আয় বা কুনু জাগাত দেখিয়া থাকইন, তাইলে আমরার লগে যোগাযোগ করবা। আমরা আপনাইনতর লগে যোগাযোগ করিয়া যে পরবর্তীতে যেটা করা লাগে আমরা করমু। আর বিশেষ করি কিছুদিন থাকিয়া খুব বেশি মানুষ নিখোঁজ অইতরা। আমরার কাছে আরেকটা নিউজও আছে নিখোঁজর। এরপরে কত অইছে, বিগত 3-4 দিন আগে আমরা আরও ওলা 3-4টা নিউজ বানাইছলাম। তো অবশ্য আলহামদুলিল্লাহ আপনাইনতর সারা সহযোগিতায়, আপনারা সারা মেহনত করার কারণে এই প্রায় 60 জনর নিউজ বানাইছলাম আমরা, এর মধ্যে তিনজন আমরা পাইলিছি, তিনজনর মানে সন্ধান মিলি গেছে। আর তো এটাও কমপ্লিট অইলো আপনাইনতর সহযোগিতা। আজকে বরাক কণ্ঠরে আপনারা একটা জাগাত পৌঁছানির কারণে আজকে এইখান থেকে অনেক মানুষে সাহায্য সহযোগিতা পার, এটার পিছনে কমপ্লিট অইলো আপনাইনতর অবদান। আজকে বরাক কণ্ঠর ফলোয়ার্স, ভিউয়ার্স বাড়ার কারণে আজকে আমরা এইখান থাকি বইয়া অনেক সহযোগিতা করতাম পারিয়ার, অনেক হেল্প করতাম পারিয়ার, অনেক সন্তানহারা মার কাছে সন্তান ফিরাইয়া দেওয়ারও চেষ্টা করতাম পারিয়ার, বিভিন্ন ধরনের ভালা ভালা কাজ করতাম পারিয়ার, শুধু আপনাইনতর সহযোগিতার কারণে, আপনারা আমরারে সাপোর্ট করার কারণে। আর আমার বিশ্বাস আগামী দিনেও আপনারা সহযোগিতা করিয়া যাইবা। আর ই যে আমরার ফায়দার লাগি কইয়ার না, ই ধরনের একটা প্ল্যাটফর্ম থাকা দরকার। আজকে সুবিধা অসুবিধায় নিজেও অনেক সময় মনে হয়, যদি আমার নিয়া আজকে এটা থাকতো না, তে আজকে আমি মানষর সহযোগিতা কিলা করলাম অনে। যার কারণে আপনারা আমরারে শক্তি দিবা, মনোবল দিবা, সহযোগিতা করবা, যাতে সারা জীবন আমরা ওরকম সাধারণ মানষর, জনগণর, দেশর মানষর, গরিব অসহায় মানষর সাহায্য সহযোগিতা করিয়া যাইতাম পারি। তুমার মেয়ের নাম কিতা? মরিয়ম সুলতানা তাফাদার। তাইর পরনর ড্রেস কিতা আছিল? হোয়াইট কালার, উপরটা টি শার্ট অইলো গ্রিন কালার আর নিচরটা অইলো হোয়াইট কালার। আচ্ছা, তাইর রং? রং পরিষ্কার। পরিষ্কার না নি? জি। উচ্চতা? উচ্চ আমার অতখান 4 ফুট। 4 ফুট। বয়স 12 বছর 1 মাসর। ঠিক আছে, এটা আগেও কইছি বয়সর কথা, আর আবার কইলো। তো আপনারা দেখবা, এরকম কুনু মেয়ে যদি আপনাদের চকুত লাগে, দয়া করি নিচে দেওয়া কন্ট্যাক্ট নম্বরে যোগাযোগ করবা। ধন্যবাদ।